시간 관계상 마지막으로 한 곡 더 들려드리고 마지막으로 저만 이제 솔로 안 했는데 다시 세 배우가 같이 있으면 전 좋겠는데 나올지 안 나올지 모르겠어. 피자 만들게요 여러분. 난 가끔 생각해 이탈리안이 없었으면 아메리카는 조용했겠지. 조용 Yeah. 내 서양을 가로지는 무모한 이탈리안 남자. 난 가끔 생각해 이탈리안이 없었으면 기상에 먹을 게 없어. 아침에 오후에 티라미수 저녁에 이탈리안 드시분 오늘은 나만의 특별한 피자. 피자는 뭐예요? 굿. 쉽고 빠른 레시피 밀가루 물과 소금, 며칠 지난 시큼한 우유 발효가 시작됐어. 올리브 오일과 치즈 토핑은 내 맘대로. 올리브 떨어뜨리지 마세요. 피자 이름도 내 맘대로 피자 플로렌스. 오후에 너 잠시 기다리면 가끔 생각해 이탈리안이 없었으면 이틀 동안 심심했겠지. 하지만 이탈리안 덕분에 웃죠? 노래할 수 있어. 기다릴 수 있어. 피자가 익을 때까지 피자.